นแล้วก็ลม อันนี้กำลังจะไปงานศพพี่น้องเอ้ย มีญาติเสียอยู่คนละบ้านอาจารย์ ขอกราบสวัสดีด้วยจ้าพี่น้อง ตอนเช้าค่ะ บ่ไปก็บ่แล้ว บ่ได้ บ่ทั่ว เอ้า คันกะไลจับง่อยหันแล้วเอาจะมาลูกออก แฮ่ยังจังมาแฮ่กระดอกกระเดี้ย งัวก็ได้ คันได้ขาดได้หลุดแล้วก็จับบ่ได้ คือน้องพ่อลูกพี่ลูกน้องนี่แหละพี่น้องเอ้ย อยู่ทางพุ้นละ บ้านอาจารย์เลย บ้านอำมาลาไปพุ้นละ เพิ่นเสียปีกายนี่ เห็นเพิ่นตอนไปกับจุ๊บเจียอำมาลาไปตอนแจกข้าวอัน ปีกายนี่แจกข้าวน้องชาย ปีนี้คันว่าอ้ายตายอีก หม่องเฮาไปเบิ่งหมอลำเรื่องที่บ่าวเสือพาไปเบิ่งนั่นแหละ ปีกายนี่เห็นเพิ่นก็คือว่าดีๆ อยู่ บ่ได้ข่าวว่าเพิ่นป่วยเพิ่นโซ บ่ได้ไปเจาะไปใกล้ไปทันดอก โอ้ ตอนเสีย ฝนน่ะก็พอฝน พี่น้องก็สิได้ตากฝนไป อ่ะ ละลายหั่นแหละ โอ้โห พี่น้องเอ้ย ทางมา วันนี้ทางเข้าเฮือนอีกบาดนี้ จำสิทุลักทุเลพี่น้องเอ้ย บัดเอาลงป่านี่นะ มาฮอดแล้วพี่น้องเอ้ย มาฮอดเฮือน เฮือนอ่าวแล้วค่ะ อ่าวผู้ที่เสียนี่แหละจ้ะ โอ้ อันนี้กำลังเตรียมไปบวชจัวน้อย ลูกหลาน ทางเข้าเบิ่งนะคน จัวน้อยคือสิหลายแท้ จัวน้อย จัวน้อยคือสิหลายแท้นี่นะ ว่าหลอนคลอนแคลน สบายดีกล้อง สบายดีกล้องวะ จอดรถไว้ทางนี้แหละพี่น้อง แต่ว่าทางเข้าเบิ่ง ไป ไป ทางเข้า ฝนบ่ตก เอ้ย ฝนบ่ตก ฝนบ่หยุดพี่น้อง ไปส่งสการได้จั่งใด โอ้ย ทาง บ่มีฮอดหม่องสิย่างสิหลีกพี่น้อง จนแบบ จนเปื้อนเบิดซุมข่อยอะ กว่ามาฮอด โอ้ โอ้ โอ้ย ลำบากเด้อพี่น้อง ตายตอนหน้าฝนนี่ อีหลีเด้อพี่น้องเอ้ย เละตุ้มเป๊ะอีหลี ไปกินถ่านก่อนพี่น้อง ขออนุญาตเด้อ กินถ่านอ่าวเพิ่นพี่น้อง เขาเล่นหยังกัน เละอีหลีพี่น้อง เละแบบ เละตุ้มเป๊ะ ปากขี้กำมาได้พี่น้อง เฮือนเราอยู่กลางท่งพี่น้อง ทางสิเป็นหม่องเฮ็ดกินพี่น้อง พี่น้อง ตอนนี้กำลังย่อข้าว ใกล้สิได้ลงป่าแล้ว ตอนนี้ใกล้สิเที่ยง เพิ่นก็ย่อข้าวซะก่อนนะจ๊ะ กินข้าว คนก็หากะหยุดขะเมิงจักหน่อยพี่น้องเอ้ย อันนั้นไหม ของโปรดบ่ อาจจะตำบักหุ่ง แซ่บบังเด้อ เปรี้ยวครับ ครับ มาเด้อทุกคน กินข้าวเฮือนดี แล้วตอนนี้เพิ่นกำลังไปบวชจั่วน้อย บวชหน้าไฟนำนะพี่น้อง มากินข้าวซะก่อนนะคะ พี่น้องเอ้ย ใกล้เวลาสิเฮาไปป่าช้าแล้ว บัดฝนบัดนำลงมาอีกแล้ว แม่นแล้ว โอ้ น้ำก็จักจ้างลงหม่อง เพราะว่าตอนนี้ก็ใกล้สิบ่ายแล้วพี่น้อง ใกล้สิได้ลงป่าช้าแล้ว ฝนก็ตั้งอีหลีอีหลอ โอ้ย บ่เอื้อนบ่เอ่ยจักดี ไปส่งอ่าวเขาจังใดบัด กำลังพี่น้องเอ้ย สิเอาลงป่าตอนนี้ โอ้ย ฝนก็จะฟ้าวตกเลย ไปแบบทุลักทุเลพี่น้องเอ้ย หนทางกะ โอ้ย นี่ล่ะ เสียยามฝนมันก็ลำบากอันนี้แหละพี่น้องเอ้ย ฝนมันบ่น กำลังสิเคลื่อนย้าย มันก็ลงคลิปสั้นนี่เด้อจ้ะพี่น้องเอ้ย มางานศพอ่าว จะไปไหนค่ะ มานั่งสบตากันอยู่ จั่วน้อยเต็มคันรถเลย จั่วน้อยหลายๆ ลูกหลานเพิ่นหลาย นี่ก็น่าสิเป็นเมียลาว เมียก็ไห้ ต้นขาพี่น้องเอ้ย นั่งไห้อยู่ แล้วก็อยู่นำกันกับผัวสองคน ไปแล้ว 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 เบิ่งนี่พี่น้อง ทางเฮาก็สิกลับเลยพี่น้องเอ้ย เละแบบว่าเละอีหลีอีหลอ บ่ได้เละธรรมดาพี่น้อง มีเห็ดมาขายอีก ก็อยากกิน จัก เสียจนได้ ตะกี้บ่เสียเลย ใครแต่เฮือนเราอยู่นอกพี่น้อง มันบ่แออัด คนไปส่งก็หลายหลาย ก็ถือว่าเราแบบ เราบุญมีได้ ต่อให้ฝนตก แต่ว่าหมู่พวกแบบว่าชาวบ้านชาวช่องแบบแน่นแก่นแหมพี่น้อง หลาย เว้าอีหลี ถือว่าเราก็บุญอยู่ ไป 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 สิเป็นท่งนาเบิดพี่น้อง ข้าวสุกเบิดแล้วได้พี่น้อง มีกุญแจรถคนเฮียพี่น้อง คนสิมาแล้ว ไป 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 เขาหลีกให้อยู่รถน่ะ ทั้งแดดทั้งฝน ฝนตก ฝนก็มาเพราะฝนพี่น้อง โอ้ยเนาะ งามงามเขาครับ ำบากลำบน ลำบากย้อนทางนะพี่น้อง รถใหญ่เข้ามาบ่ได้ นอกจากรถจักร รถใหญ่จอดอยู่นอกพี่น้อง สุกพุ้นละพี่น้องเขาอะ ส่ำไปเอาบุญ ส่ำไปเอาบุญ ส่งสการพี่น้อง จนมันล่มพี่น้องเขา ความมันงาม ล่มเบิดพี่น้อง มันสุกแล้วมันก็ล่ม ฝนก็บ่หยุดให้คนเกี่ยวพี่น้อง วัดอยู่นี่พี่น้อง วัด ไป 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 เบิ่งหนทาง อลีอลอยนี่แหละหนทางพี่น้อง รถมื่นแล่ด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 จ้ะพี่น้องเอ้ย อยากหลับ อยากหลับตอนนั้น มีแต่อยากนอน นั่งอยู่ในเฮือนดีพี่น้อง ส่งสการค่ะ แทบบ่ได้ลงคลิปเลยพี่น้องเอ้ย อยู่บ้านนาจารย์จ้า พอดีอยู่ทางเมือเลย เอากะสิโค้งออกเมือเลยพี่น้อง ไม่ได้หายไปไหนเลยจ้า มางานศพเอาพี่น้อง เหยียบขี้ต้มใส่กันนี่แหละ หลายๆ คนโพดก่อนก็อย่าเนาะ ถ่ายถนนหนทางให้พี่น้องเบิ่งนำ โอ้ โอ้ โอ้ย หลบได้บักหำ โอ้ย อลีอลอดีเลยพี่น้อง โอ้โห ทางเขาป่าช้าแฮงพี่น้องพุ้น เฮาก็คือสิงูออกเมือเลยพี่น้อง ไปดีถึงสุขเด้อ ลงพุ้นละพี่น้อง ป่าช้ากะ ป่าช้ากะไกลอยู่ ทางลงไปกะตามไฮ่นานั่นล่ะพี่น้อง วันนี้มื้อแจกครับ สิได้มาอีกประมาณ 10 จ้ะ ไปหน้าโลด ไปพี่น้องไป เฮาก็สิเก็บภาพบรรยากาศไว้สำหรับพี่น้อง จั่งใดก็ขอบคุณ ขอบคุณพี่น้อง เช่นเก่าเช่นเคยเด้อพี่น้องที่เข้ามารับชมเนาะพี่น้อง ขอบคุณทุกกำลังใจนั่นแหละพี่น้อง ทุกการติดตามเนาะ ช่องใหม่ช่องเก่าพี่น้องเอ้ย ติดตามคลิปหน้ากันละกันพี่น้อง ไปแล้วพี่น้อง สวัสดีครับผม เบิ่งแน่พี่น้องเขา เขาน่ะมันเหลือง เขาเขาน่ะมันเหลืองไปเลยได้พี่น้อง จนแบบมันโงย มันสิโงยสิงายไปแล้วพี่น้อง ส่วนที่เขาเกี่ยวให้นะพี่น้อง อยู่ในเฮือนเขาว่าเขาตากฮะ ยำยาง ยำยาง ตากเขายำยางอยู่พี่น้อง ฝนก็บ่ตก ฝนก็บ่หยุด จักสิฮอดวันหยังพี่น้อง ฝนนะ จักสิหยุดวันหยัง ข้าวคนน่ะกอยเบิ่งละงามงามพี่น้อง ข้าวเขาเบิ่งนะ งามแฮงอะเลย เบิ่งให้เขาตากข้าวนะพี่น้อง เขาเจ้าเกี่ยวหม่องมัน เขาเกี่ยวหม่องมันล่ม เขาตากพี่น้อง ตากกับบ่แดดก็คือเก่าแล้ว ข้าวสิออกหน่อแล้วพุ้น บ่หยุดจักเทื่อ ไปพี่น้อง สวัสดีเด้อครับผม